신호등 장작구이. 여기 무슨 동이죠, 여기가? 여기가 소능. 소는 유명한데 하루에 2,000마리 파는. 내가 봤을 때 그러니까 한 1,000마리라고 그래. 1,000마리? 1,000마리. 오립사봉. 지금 4개가 있는 거예요, 지금? 내용. 이 밥이 맛있어. 아, 저기 막국수. 고등이 이거에 4개. 아니, 이거 오시면 이거부터 다 돈 내고 해야 되는 거죠. 공짜는 아니네, 돈 내고. 9시까지라 한산하네. 지금 6시인데. 이 층도 있는 것 같은데. 바로 호일로 따지는 안 하시면 되세요. 몇 마리 하시고 가요? 한 마리요? 얼굴도 뜨거우니 조금 식혀. 여기 한우가 맛있다고 해서 왔습니다. 장조림 18,000원. 바로 고양역 옆이네요. 저기에 보이는 게 고양역. 오, 이게 9만원이에요? 특수구이야. 특수구이. 600g이야, 한 근이야. 오, 그게 많아요? 그렇게 많아 보이지 않는데? 600g이야. 오. 아, 우선 때깔은 합격입니다. 숙주. 언제? 이렇게 잘라갖고 일단 이렇게 하고